މިއަދު އަޅުގަނޑުމެން މި ހުށަހަޅަދޭ ޑްރާމާގެ ނަމަކީ ބޭބެގެ ނަސޭހަތް. ޑްރާމާއިން ފެނިގެންދާނީ ގައުމީ ކަންކަމަށް ލޯބިކުރާ ހަރުދަނާ ބޭބަކު ކޮއްކޮމެންނަށް ދޭ ނަސޭހަތް. މެންދުރު ކައި ނިމިގެން ބޭބެ އައިސް އަތިރިމަތީގަ ހުރި ޖޯލިފައްޗެއްގަ އޮށޯވެލި. އަދްޔަންއާއި ޖައުދާން އައިސް ބޭބެގެ ދެފަރާތުގަ އިށީނދެ ސްކޫލުގަ ނަގާދިން ފިލާވަޅާ މެދު ބޭބެއާ ސުވާލު ކުރަމުން ދިޔަ. ބައްލަވާލައްވާ. ބޭބެ، މިއަދު ސްކޫލުގަ މިސް ކިޔައިދިނީ ގައުމީ ލޯބީގެ ވާހަކަ. ގައުމީ ލޯބި އެއީ ހަމައެކަނި ލަވަ ކިޔުމާ ދިދަ ނެގުންތަ؟ ނޫނޭ ކޮއްކޯ. ގައުމީ ލޯތްބަކީ އެއަށްވުރެ މާ ފުން މާ މާތް އެއްޗެއް. އެއީ ތިމާގެ އުފަން ފަސްގަނޑަށާއި، ދީނަށާއި، ބަހަށާއި، ސަގާފަތަށް ހިތުގެ އަޑިން އިޙްތިރާމްކޮށް، އެތަންތަން ހިމާޔަތްކުރުން. ކޮއްކޮމެން ހިނގާބަލަ ބޭބެއާއެކު ބޭރަށް ހިނގާލަން. އޭރުން ބޭބެ ދައްކައިދޭނަން. ކޮއްކޮމެން ބަލާބަލަ. އެ ފެންނަނީ އަހަރެމެންގެ ރީތި މޫދު. އެ މޫދު ސާފުކޮށް ބޭއްވުމަކީ ވެސް ގައުމީ ލޯބި. އެ މޫދުގައިވާ ދިރުންތަކަށް ގެއްލުން ވިޔަނުދީ ހެޔޮގޮތުގަ އެ ދިރުންތައް ބޭނުންކޮށް ބެލެހެއްޓުމަކީ ވެސް ގައުމީ ލޯބި. ބޭބެ، އެ ތިބަ މީހުން މަގުމަތި ސާފުކުރަނީ. އެއީވެސް ގައުމީ ލޯބިތަ؟ އާ ކޮއްކޯ، ގައުމުގެ މުދަލަށް ރައްކާތެރިވުމާއި ތިމާވެށި ސާފުކޮށް ބެލެހެއްޓުމަކީ ގައުމަށްޓަކާ ކުރެވޭ ވަރަށް ބޮޑު ހިދުމަތެއް. ބޭބެ ބަލާބަލަ، އެ ދައްތަ ހިނގަން އުނދަގޫވީމާ ކޮއްކޮ އެހީވަނީ. އެއީވެސް ގައުމީ ލޯބިތަ؟ އާ ކޮއްކޯ، އެކަކު އަނެކަކަށް އެހީތެރިވެ އެކުވެރިކަން ބޭއްވުމަކީ ވެސް ގައުމީ ލޯބީގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ކަންކަން. އެހެރަ ފެންނަނީ އަހަރެމެންގެ ކާބަފައިން ބިނާކޮށްފައިވާ މިސްކިތް. އެއީ މިސްކިތަށް ނަމާދަށްދާ ކުދިން. އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތަކުގަ ހިފެހެއްޓުމަކީ ގައުމީ ލޯބީގެ އެންމެ ވަރުގަދަ ތަނބު. ކޮއްކޮމެން ވެސް ދީނީ ކަންކަމަށް ވަރަށް ފަރުވާތެރިވާން ވާނެ. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. އަޅުގަނޑުމެންނަކީ އަދި ކުޑަކުދިން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ގައުމު ދެކެ ލޯބިވާ ކަން ދެއްކުމަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ވަރަށް މުހިއްމު ސުވާލެއް. ކުޑަކުދިންނަށް ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. ފުރަތަމަ ކަމަކަށް ރަނގަޅަށް ކިޔެވުން. ކޮއްކޮމެން މުރާލިކަމާއެކު ކިޔަވައިގެން މުސްތަގުބަލުގަ ގައުމަށް ފައިދާހުރި މީހަކަށް ވުމަކީ ގައުމީ ލޯބި ދިރުވުމަށް ކުރުން މުހިއްމު ކަމެއް. ހަމަ އެހެންމެ، އަހަރެމެންގެ ދިވެހި ބަހުން ރީތިކޮށް ވާހަކަދައްކާ ބަސް ދިރުވުމަކީ ވެސް ކުރަންޖެހޭ ކަމެއް. އަދި ބޮޑެތި މީހުންނަށް އިޙްތިރާމްކޮށް، ގައުމުގެ ގަވާއިދުތަކަށް ބޯލެނބުމާއި، ތިމާވެށި ހިމާޔަތްކޮށް، ގަސް އިންދުމާއި، ރަނގަޅު ގޮތުގަ ކުނި ނައްތާލުމަކީ ވެސް ކުރެވޭނެ ކަންކަން. ދެން އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ ބޭބެ ތި ބުނިހެން ގައުމު ދެކެ ލޯބިވާ އަދަބުވެރި ކުއްޖަކަށްވާން. އަޅުގަނޑުވެސް، އަޅުގަނޑު ބޭނުމީ ކިޔަވައިގެން މި ގައުމަށް ހިދުމަތް ކުރާ މީހަކަށްވާން. ބަރާބަރު. ތިޔައީ ބޭބެ ބޭނުންވާ ގޮތް. ގައުމީ ލޯތްބަކީ ހަމައެކަނި ދުލުން ބުނެލާ ބަހެއް ނޫން. އެއީ އަމަލުން ދައްކަން ޖެހޭ ކަމެއް. ތިޔަކުދިންނަކީ މި ގައުމުގެ މުސްތަގުބަލު. ކޮއްކޮމެންނޭ، މި ގައުމީ ދިދަ މިހެން މިނިވަންކަމާއެކު ވިހުރެނީ އަހަރެމެންގެ ކާބަފައިން ދައްކުވައިދިން ގައުމީ ލޯތްބާއި ގައުމީ ޖިހާދުގެ ސަބަބުން. އަހަރެމެންގެ ގައުމީ ސަލާމުގައިވެސް ބުނެދެނީ އެވާހަކަތައް. ކޮއްކޮމެންނަށް ގައުމީ ސަލާން އެނގޭތަ؟ ހިނގާ ގައުމީ ސަލާން ކިޔާލަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔަށް ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.